సర్వసిద్ధికరం విద్య సర్వపాప ప్రణాశనం. విద్యను నమ్మినవాడు విజ్ఞాని అవుతాడు. విద్యను అమ్మినవాడు జ్ఞానాగ్నిలో దహించుకుపోతాడు. అఖిల విశ్వాన్ని శాసించే ఆదిశక్తి అక్షరమే. I'm Akshra, your physics teacher. అక్షర, నైస్ నేమ్. సౌత్ ఇండియాలో #1 పొజిషన్ లో ఉంది మీ కాలేజ్. నూతన విద్యా సామ్రాజ్యం. ఫీజు కట్టిన ప్రతి స్టూడెంట్ కి సీట్ ఇవ్వాల్సిందే. సీట్ ఇచ్చిన ప్రతి స్టూడెంట్ కి ర్యాంకు రావాల్సిందే. ఈ అమ్మాయిది హత్య ఆత్మహత్య సార్? హత్య. ప్రతి తల్లిదండ్రులు తమ పిల్లల్ని పెద్ద పెద్ద స్కూళ్లలో కాలేజీల్లో జాయిన్ చేశామని అందరికీ చెప్పుకుని ఆనందపడతారు. కానీ ఆ కాలేజీల్లో మీ పిల్లలు ఎలా నలిగిపోతున్నారో ఎప్పుడైనా ఆలోచించారా? చదువు అన్నది దేశంలో ప్రతి పౌరుడికి ప్రాథమిక హక్కు. దాన్ని డబ్బుతో కొనుక్కోవడం తప్పు. ఈ హబ్బే డిసైడ్ చేస్తుంది. ఆల్రెడీ ఇన్వెస్టిగేషన్ చేస్తున్నాం కదా, ఏంటి నడావిడి? చనిపోయిన వాళ్ళకి మీకు ఏంటి సంబంధం? జనంలోకి వెళ్ళాలి. భూమిని నమ్ముకున్నాడు రైతు, చదువును నమ్ముకున్నాడు రాజు.